오늘은 제가 이 젤리 먹방을 해보도록 하겠습니다. 야, 이거 쭉 짜야 돼. 이건 일단 주황색 색이에요. 와! 야, 일단 내려놔. 내려놓으라고. 이거는 투미. 이거는 미끌미끌. 야, 먹지 말라고! 미끌미끌. 이거 있잖아. 떼놓을게. 춥다. 이거 투명인간이다. 투명인간. 저는 일단 벌들도. 나는? 이제 ASMR 해줄 거야. 이거. 투명인간. 나는 너 노랗게 보고. 좀 더 넣어. 탱글탱글하고 쫑글쫑글하고 말랑말랑. 탱글탱글. 이거는 물만 보세요. 욕 먹으라. 더 잘라서 먹자. 자, 이제 먹자. 미안해요. 엄청 많네요. 따라줘. 노란 이제 두색이 이만큼밖에 안 남았거든요. 이제 노란색은 시온이가 먹고 긴 거는 남은 거는 제가 먹고 같이 먹자. 같이 먹자. 여러분 이건 안 보여드리고 가겠습니다. 야 빨리 먹어. 같이 먹자. 하나 둘. 오늘은 제가 젤리를 시온이와 함께 먹었는데요. 네, 어땠나요? 재밌었나요? 그럼 구독과 좋아요 눌러주세요. 그럼 저는 안녕.